అందరికీ నమస్కారం. నేను మీ రాఘవేంద్ర. వెల్కమ్ టు ఎస్ఆర్టీ తెలుగు టెక్ ఛానల్. కొత్తగా మా ఛానల్ చూస్తున్నవారు ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. అలాగే నోటిఫికేషన్ బెల్ ఐకాన్ని క్లిక్ చేసి మా ఛానల్ నుంచి అన్ని వీడియోస్ మీకు నోటిఫికేషన్ రూపంలో వస్తాయి. ప్రజెంట్ వచ్చేసి మనము గోవో 5.1 అండి సౌండ్ బార్. ఇది 260 వాటేజ్. బిలో 10,000లో 260 వాటేజ్ అంటే మనకు తక్కువ ప్రైస్ అంటే ఇదే ఉండేది. ప్రజెంట్ వచ్చేసి అమెజాన్లో ఆఫర్స్ కూడా ఉన్నాయి. మనకు క్రెడిట్ కార్డ్ బేస్ మీద 10% ఇన్స్టెంట్ డిస్కౌంట్ అట్లా ఆఫర్స్ కూడా ఉన్నాయి. ఐసిఐసిఐ కొన్ని కార్స్ మాత్రమే, అన్ని కార్స్ అయితే లేవు. వేరే కార్స్ మీద మనకు 950 ఇన్స్టెంట్ డిస్కౌంట్ అనేది వస్తుంది. ఇది వచ్చి నాకు 9,500 అంటే 950 రూపీస్ డిస్కౌంట్తో 8,549 రూపీస్కి అయితే వచ్చింది. ఇప్పుడు దీన్ని అన్బాక్స్ చేసి మీకు రివ్యూ అనేది కూడా చూపిస్తాను, ఎలా ఉందంతా కూడా చూపిస్తాను. తర్వాత సౌండ్ క్వాలిటీ కూడా మీకు ఒకసారి చిన్న టెస్ట్ అనేది పెడదాం. కొంచెమే సాంగ్ అనేది యాడ్ చేస్తామండి, ఎందుకంటే మనకి కాపరేట్ తెలుసు కదా, కాపరేట్ క్లైమ్స్ అనేది వస్తాయి. ఇప్పుడు ప్రజెంట్ అన్బాక్స్ అయితే చూద్దాము. లేట్ చేయకుండా అన్బాక్సింగ్ అయితే చేద్దాం. ఇది వచ్చేసి ప్రజెంట్ అమెజాన్లో తెప్పించామండి. అమెజాన్ వెయిట్ అయితే హెవీగా ఉంది, బాగానే వెయిట్ కూడా బాగుంది. మనకు ఇప్పుడు మీరు చూడొచ్చు, అవుట్ రింగ్ బాక్స్ అయితే ఇట్లుంటుంది. దీనిలోకి వచ్చేసి ఎల్ఈడి లైట్స్ కూడా ఉంటాయండి. సౌండ్ బార్కి లైట్ అయితే ఉంటుంది. మనకి రిమోట్ 5.1 అండి. ఇది సబ్ ఊఫర్ సౌండ్ బార్. దీంట్లోనే మనకు లెఫ్ట్, సెంటర్, రైట్ అనేది వస్తుంది. బ్యాక్ శాటిలైట్ స్పీకర్స్ అయితే 2 వస్తాయి. లోపల ఎలా ఉందో అంతా కూడా మీకు చూపిస్తాను. ఓకే, ఇప్పుడైతే అన్బాక్స్ చేద్దాము. నుండి అట్లొద్దు. మనకి ఇట్లా వస్తుంది ప్యాకింగ్ అంతా నీట్గా. ఏనండి సౌండ్ బారు. ఇది వచ్చేసి రిమోట్ మనకి ఆడియో కేబుల్స్ ఇచ్చారు. తర్వాత వచ్చేసి వాల్ మౌంట్కి స్క్రూస్ కూడా ఇచ్చారు. వాల్ మౌంట్కి అయితే ప్రజెంట్ పక్కన పెట్టేద్దాం. నెక్స్ట్ ఈ సౌండ్ బారు. ఇవి వచ్చి శాటిలైట్ స్పీకర్స్ అండి. బ్యాక్ సైడ్ రేర్వి శాటిలైట్ స్పీకర్స్ ఇవి.
అండి సౌండ్ బార్ ఇది. ఇవన్నీ మనకి వాల్ హ్యాంగింగ్, ఇది వాల్ హ్యాంగింగ్ స్క్రూస్ ఇచ్చారు. ఇక్కడ మనకి ఇన్పుట్స్ వస్తాయి. ఆక్స్, ఇది వచ్చేసి సరౌండ్ రైట్, సరౌండ్ లెఫ్ట్, సబ్ వూఫర్, ఈ 3 మాత్రమే. ఎందుకంటే ఇన్బిల్ట్గా మనకి సెంటర్, ఫ్రంట్, లెఫ్ట్ ఉంటుంది కాబట్టి ఇక్కడ మనకి అవుట్పుట్స్ మాత్రమే ఇస్తాడు ఇక్కడ. తర్వాత హెచ్డిఎంఐ, ఆప్టికల్, ఆక్స్ 3 ఇన్పుట్స్ అయితే ఉన్నాయండి దీంట్లో. ఫ్రంట్ సైడ్ వచ్చేగలికి మీకు ఇట్లా వస్తుంది. మనకి ఇది స్టాండ్ కూడా ఉంటుందండి. ఇది ఇంకా స్టాండ్ మాదిరిగానే ఇది. కింద మీరు చూడొచ్చు, జస్ట్ ఇది స్టాండ్. లైటింగ్ వచ్చి ఇక్కడ రావచ్చు మనకి. మనము ఆన్ చేసిన తర్వాత మనకు తెలుస్తుంది. మనకి పవర్ కార్డ్ అనేది దీనికే ఉంటుందండి. పవర్ కార్డ్ దీనికే ఉంటుంది. ఇంకా నెక్స్ట్ మళ్ళీ మిగతా కూడా చూద్దాము. నెక్స్ట్ సబ్ వూఫర్ మనం ఓపెన్ అయితే చేద్దాం. దీంట్లో ఏమి ఉండదండి, ఆల్మోస్ట్ జస్ట్ ఉన్నాయి. మనకు వైర్ కనెక్షన్ మాత్రమే ఉంటుంది. ఎందుకంటే మనకి యాంప్లిఫైయర్ అనేది దీంట్లో ఉంటుంది కాబట్టి. సబ్ వూఫర్ వచ్చేసి స్పెసిఫికేషన్స్ వచ్చేగలిగే 6.5 ఇంచెస్ సబ్ వూఫర్ వస్తుందండి దీనికి. బ్యాస్ సబ్ వూఫర్ 6.5 ఇంచెస్ వస్తుంది సబ్ వూఫర్ మనకు. ఇది వచ్చేసి మీరు చూడొచ్చు, హైట్, క్వాలిటీ, ప్రీమియం ఫినిష్ బాగుంది మనకి. ఇది సబ్ వూఫర్. మనకి బ్యాక్ సైడ్ వచ్చేసరికి ఇన్పుట్స్ ఏమి ఉండవు మనకు, జస్ట్ ఫ్రంటే మనకు. జస్ట్ ఇది వచ్చేసి మనకి చెప్పాను కదా, సబ్ వూఫర్ వచ్చేసి మనం దీనికి కనెక్షన్ ఇవ్వాల్సి వస్తుంది. మనకి పిన్ అయితే ఇచ్చాడు. మనకి జస్ట్ పిన్ అయితే ఉంటుందండి. ఇది మనకి ఇన్పుట్ అయితే ఉంటుంది. నెక్స్ట్ వచ్చేసరికి ఇంకా సబ్ వూఫర్ అయిపోయింది. ఫ్రంట్ సెంటర్ సౌండ్ బార్ అయిపోయింది. ఇప్పుడు మనము రేర్ శాటిలైట్ స్పీకర్స్ అనేది ఓపెన్ చేద్దాం. ఇవి ఎలా ఉన్నాయో మీకు చూపిస్తాను. ఇవి వచ్చేసరికి రేర్ అండి, రేర్ శాటిలైట్స్. ఇప్పుడు మ్యాక్సిమం అంతా కూడా సౌండ్ బార్సే తీసుకోవచ్చు అండి. ఎందుకంటే హోమ్ థియేటర్ స్పెసిఫికేషన్స్ వేరు, సౌండ్ బార్ స్పెసిఫికేషన్స్ వేరు. సౌండ్ బార్ వచ్చేగలికి మనకు జస్ట్ 5.1 ఒరిజినల్ 5.1 ఉంటేనే మనకి క్వాలిటీ అనేది వస్తుంది, సౌండ్ అనేది బాగా వస్తుంది. నెక్స్ట్ ఇన్పుట్ మనకు వైర్స్ ఉన్నాయి కానీ ఆక్సిలరీ ఇన్పుట్ కోసం వాళ్ళు వైర్ ఇచ్చారు. తర్వాత స్క్రూస్, తర్వాత మాన్యువల్ అండ్ అలాగే స్కాన్ టు ఫ్రీ గిఫ్ట్ అనేసి వాళ్ళు వ్యారంటీ కార్డ్ ఒకటి ఇచ్చారు అనుకో. ఇదేం మోసం లేదు, జస్ట్ రిమోట్ అండి, రిమోట్ అది. ఓకే, ప్రజెంట్ అయితే ఇదండి సెట్ మొత్తం అంతా కూడా మీరు చూడొచ్చు. ఇది రిమోట్, శాటిలైట్ స్పీకర్స్, సబ్ వూఫర్ అండ్ సౌండ్ బార్ మెయిన్. ఇది మనం కనెక్ట్ చేసి అవుట్పుట్ ఎలా ఉందో కూడా మనం చూద్దాం ఒకసారి. ఓకే అండి, ప్రజెంట్ అయితే మనం ఆన్ చేద్దాం. ఇప్పుడు మరి ఆన్ చేస్తేనే ఇక్కడ మీకు చిన్న లైట్స్గా పడింటాయి, 4 డాట్స్ అనేది పడింటాయి. దీనికి వచ్చేసి యూఎస్బి కనెక్టింగ్, అంటే మనం యూఎస్బి ద్వారా ప్లే చేసుకోవడానికి బ్యాక్ సైడ్ అయితే ఇచ్చింటాడు ఇన్పుట్. మనకి ఆప్టికల్ అంతా మీకు చూపించాను. ప్రజెంట్ అయితే ఇప్పుడు ఆన్ చేద్దాం. మనకి రిమోట్కి అయితే సెల్స్లు అయితే ఇవ్వరండి. ఆన్ చేసిన వెంటనే మనకు కింద పక్కన గ్రీన్ కలర్ బార్ వచ్చి ఉంటుంది లైట్. అలాగే సైడ్స్ కూడా ఇక్కడైతే బార్స్ అయితే వచ్చి లైట్స్ అయితే ఉంటాయి మనకు. ఇక్కడ సైడ్స్ కూడా మీకు లైట్స్ అయితే ఉంటాయి, ఈ సైడ్ ఆ సైడ్. తర్వాత కింద పక్కన మనకు గ్రీన్ కలర్లో బార్డర్ మాదిరిగా లైట్ అయితే వస్తుంది, మీరు చూడొచ్చు. లాంగ్ పోయి ఇప్పుడు చూడండి, ఇన్పుట్ మనం ప్రెస్ చేస్తే యూఎస్బి, ఆక్సిలరీ, బ్లూటూత్ అండ్ ఆప్టికల్, మనకి 4 ఇన్పుట్స్ అయితే వస్తాయి. ఇప్పుడు మనమైతే యూఎస్బి కాకుండా మనం బ్లూటూత్ ద్వారా కనెక్ట్ చేసి చూద్దాము. ప్రజెంట్ అయితే మనం బ్లూటూత్ ద్వారా కనెక్ట్ చేద్దాం. ఓకే అండి, సౌండ్ కనెక్ట్ అయితేనే మనకు ఒక సౌండ్ అనేది ఇండికేషన్ మోడ్ అయితే వస్తుంది. ఆడియో మనకు లాస్ట్ వచ్చి 12 వస్తుందండి. దీంట్లో 12 ఉంది, లాస్ట్ 12 ఉంది. అప్ వాల్యూమ్ మనకు రైట్ సైడ్ అది. తర్వాత మనకు బ్యాస్కి సపరేట్గా వస్తుంది సౌండ్. నెక్స్ట్ ట్రెబుల్ ఇచ్చినాడు, ట్రెబుల్ కూడా ఉంది మనకు.
తర్వాత రిమోట్లో మనకు 2.1 5.1 ఆప్షన్ కూడా ఉంది. తర్వాత వాల్యూమ్ వచ్చి మనకు అప్ టు 50 లాస్ట్ అండి, అది వాల్యూమ్ అప్. తర్వాత ఈక్వలైజర్ కూడా మనకు ఈక్వలైజర్ మోడ్ కూడా ఉంది. 1 2 3 4 5 ఈక్వలైజర్ ఆఫ్. మొత్తం వచ్చి మనకు 5 ఇన్పుట్స్ అయితే 4 ఈక్వలైజర్స్ అయితే ఉన్నాయి నియర్లీ. ఇప్పుడు మనము సౌండ్ ప్లే చేసి చూద్దాం ఒకసారి. నేను మ్యాక్సిమం నో కాపరేట్ సౌండే పెడతానండి. ఓకే అండి, సౌండ్ వినండి. ఇది 2.1 బ్యాక్ స్పీకర్స్ అయితే రాంగ్ సౌండ్. 2.1 మీకు చూపిస్తానండి. ఇప్పుడు 2.1 ఇది 2.1 వచ్చేయాలకి మనకు రేర్ స్పీకర్స్ ఉన్నాయి కదా, ఆ రేర్ స్పీకర్స్ అయితే రావు సౌండ్. ఓన్లీ ఫ్రంట్ 3 స్పీకర్స్ ఊఫర్ మాత్రమే మనకు వస్తుంది. ఇప్పుడు 5.1 ఆన్ చేస్తున్నాను. బ్యాక్ స్పీకర్స్ కూడా మనకు ఆన్ అవుతుంది. స్పీకర్ సౌండ్ అయితే ఊఫర్ సౌండ్ అంతా కూడా మీకు ఆడియో క్యాచింగ్ అయితే చేయకపోవచ్చు మైక్, మీకు ఊఫర్ సౌండ్ అయితే తక్కువగానే వినపడిస్తుంది. కానీ లైవ్లో మాత్రం ఎనఫ్ అనిపిస్తుందండి. చిన్న రూమ్ ఉన్న వాళ్ళకైతే ఎనఫ్ అనిపిస్తుంది. చిన్న సైజు అంటే హాల్ ఉన్న వాళ్ళకైతే ఎనఫ్ సౌండ్ ఇదైతే. నేను ప్రెజెంట్ అయితే ఫుల్ పెట్టేశాను. ఆల్మోస్ట్ ఆల్ వాల్యూమ్ అయితే ఫుల్ ఉంది. మొత్తం అయితే బ్యాస్ కానీ తర్వాత ట్రెబుల్ కానీ ఆల్మోస్ట్ ఆల్ అయితే ఫుల్ అయితే పెట్టాను. సౌండ్ అయితే మ్యాక్సిమం అంటే మనం సెట్ చేసుకోవాల్సి ఉంటుంది. రేర్ స్పీకర్స్ మనము కూర్చున్న పాయింట్కి రేర్ స్పీకర్స్ సెట్ చేసుకోవాల్సి వస్తుంది. ఇది ఫ్రంట్ మనకి టీవీ దగ్గర పెట్టుకోవచ్చు, ఇవి రెండు బ్యాక్ సైడ్ పెట్టుకోవాలి. ఇప్పుడు మనం ఒక సాంగ్ అయితే విందామండి. ఫుల్ సాంగ్ అయితే పెట్టానండి, చూద్దాం. టీజర్ ట్రైలర్ కానీ చూద్దాం. ఓకే అండి, మనకైతే లైటింగ్ ఇలా వస్తుంది సౌండ్ బార్కి, లెఫ్ట్ రైట్ సైడ్. తర్వాత వచ్చేసి గ్రిల్ కింద పక్కన అంతా కూడా, గ్రిల్ కింద అంతా కూడా లైటింగ్ అయితే ఉంటుంది గ్రీన్ కలర్లో. సౌండ్ క్వాలిటీ అయితే బాగుందండి. మనకు 10,000 బిలోలో ఉండేదైతే కినా మనకు గోవో 5.1, తర్వాత వచ్చేసి జిబ్రానిక్స్లోను 5.1 అయితే వస్తుంది. కానీ జిబ్రానిక్స్లో వ్యాటేజ్ పరంగా చూసుకుంటే మనకు తక్కువే ఉంటుంది గోవోతో పోల్చుకుంటే. గోవో వచ్చి మనకు 260 వ్యాటేజ్ వస్తుందండి, జిబ్రానిక్స్ వచ్చి 180 వ్యాటేజ్ వస్తుంది. కాబట్టి మనకు గోవో కూడా బాగుంది క్వాలిటీ. నేను బాగుంటుందో లేదని తెప్పించాను, కానీ క్వాలిటీ అయితే సూపర్గా ఉంది. ఓకే అండి, బిలో 10,000లో ఎనఫ్ 5.1 సౌండ్ బార్ అంటే మనకు ఇదే. వేరేటి ఉన్నాయి కానీ మనకు ఇంకొక పెట్టే కొద్దీ మనకి ప్రైస్ అనేది పెరుగుతూ వెళ్తుంది. మనకు బోట్ ఉంది, బోట్ వచ్చేసి 5.1 వచ్చేగాలకి మనకు 17,000 నుంచి స్టార్ట్ అవుతుంది. జేబిఎల్ కానీ ఇవన్నీ కూడా మనకు 20,000 సౌండ్ బార్ అంటే 20,000 అబోవే ఉంటాయి. మనకు 10,000లో బిలో చిన్న అంటే తక్కువ బడ్జెట్లో కావాలనుకునే వాళ్ళకి ఇది చాలా బెస్ట్ అండి. 260 వాట్స్ మనకి చాలా బెస్ట్. ఇది 260 వాట్స్లో ఇది ఊఫర్ ఉంది. మనకి కావాలంటే మనం వేరే ఊఫర్ కూడా కనెక్ట్ చేసుకోవచ్చు. ఇది చూడండి, బిలో 10,000లో చాలా కాంపాక్ట్ బడ్జెట్, మన బడ్జెట్లో వచ్చేస్తుందండి. ఇది సౌండ్ కూడా బాగుంటుంది. ఒరిజినల్ 5.1 కంటెంట్ మనకి ఏదైనా ఉన్నా కూడా మనకి సూపర్గా ఉంటుంది దీంట్లో సౌండ్ అంతా కూడా. ఎందుకంటే దీంట్లో మ్యాక్సిమం డిజిటల్ ఇన్పుటే ఉన్నాయండి, అనలాగ్ ఇన్పుట్ తక్కువ. అంటే ఆక్సిలరీ ఇన్పుట్ అయితే ఇచ్చారు కాబట్టి ఇది జస్ట్ 2.1 మాత్రమే వస్తుంది. అదే మనం హెచ్డిఎంఐ కానీ ఆప్టికల్ కానీ కనెక్ట్ చేసుకున్నామంటే మనకి సౌండ్ క్వాలిటీ అనేది చాలా ఇంప్రూవ్ అవుతుంది. ఎందుకంటే డిజిటల్లో అనేది సౌండ్ క్వాలిటీ అనేది చాలా ఇంప్రూవ్ అవుతుంది. మీకు 5.1 కూడా
ఈజీగా మీకు ఐడెంటిఫికేషన్ అయితే చేయొచ్చు. సరౌండ్ సౌండ్ అంతా కూడా మీకు టెస్టింగ్ ఆడియోస్ ఉన్నాయి, వీడియోస్ కూడా ఉన్నాయి. మీకు క్లియర్గా అన్ని సెంటర్ ఛానల్ అన్నీ వస్తున్నాయి లేదా కూడా మీరు చెక్ చేసుకోవచ్చు. ఓకే అండి, ఈ వీడియో నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేయండి. ఇది మీరు గమనిస్తే మనకి క్లియర్గా కనబడకపోవచ్చు అండి. లెఫ్ట్ తర్వాత మనకి ఇక్కడ సెంటర్ స్పీకర్ వస్తుంది, తర్వాత మనకి ఇక్కడ రైట్ సైడ్ స్పీకర్ అయితే ఉంటుందండి. దీంట్లోనే 3 స్పీకర్స్ అయితే వస్తాయి. ఓకే అండి, ప్రెజెంట్ అయితే గోవో సౌండ్ బార్ గురించి ఇదే అండి అప్డేట్. మరో వీడియోతో మరీ కలుస్తాను. ప్లీజ్ సబ్స్క్రైబ్ అండ్ సపోర్ట్ మై ఛానల్. బాయ్, జై హింద్.